오늘 내 친구랑 이런 다락방처럼 제가 이렇게 펜츄리 안에서 이렇게 먹는 것도 참 좋다. 옛날 방송국 80년대 화장실에서 먹었던 뭔 것처럼. 벤줄이야? 이거 우리 안방이야. 우리 집은 안방이야. 우리 옛날에 응. 김미숙이랑 화장실에서 뭐 많이 먹었어. 맞아. 둘이서 왜냐면 입이 많으니까. 경야 불러. 미스가 화장실로 와. 딱 그러면은 세상에 화장실 안에서 빵을 먹다니. 빵뿐이요. 밥도 먹고 어디 청소 아줌마가 왜 이래요? 아니 이 양반 개그맨들이 왜 이래요? 그래서 둘이 먹어야 돼. 근데 옛날에는 화장실 들어가 화장실이 없었어. 깨끗했어. 청소한 거 그래, 없지? 그래. 청소하면 이렇게 막 봉벌레 있고. 너 기타 있었잖아. 응. 거기서 먹었어 우리. 맞아. 왜냐면 뭐 좀 싸우면 지영옥 언니가 꼭 뺏어 먹잖아. 뭐 지영뿐만이요. 너가 음식을 엄마가 해준 열무김치가 얼마나 맛있었어. 그걸 먹던 생각이 나네. 화장실 뭐 밥 먹고 있는데 옆에 남자 화장실에서 소리 들린 거 생각 안 나? 이상해. 아 이상 선배님이 치질 수술해가지고 딱 나와가지고 미수가 아야